전국을 돌면서 추석 민심을 꼼꼼하게 들었습니다. 국민들은 불안하다고 한 입으로 모아 말씀하셨습니다. 경제가 불안합니다. 이재명 정권은 에이펙 때까지는 관세 협상을 타결하겠다면서도 뒤에서는 모든 책임을 미국에게 돌리는 반미 선동을 하고 있습니다. 그 사이 우리 기업들은 고율 관세에 허덕이고 있습니다. 이제 EU까지 철강의 무관세 할당량을 줄이고 관세를 50%로 올린다고 합니다. 제발 냉장고가 아니라 관세를 부탁합니다. 외교 안보도 불안합니다. 이재명 대통령은 유엔에서 한반도 평화를 위협하는 북한을 두둔했습니다. 우리 헌법이 명령한 국토 수호와 자유민주적 평화 통일의 의무를 대통령 스스로 부정한 것입니다. 단순한 외교 안보 실패가 아니라 헌법 포기입니다.